바로 아기옷 팝업 달리기. 애들 등원시키고 호다닥 서울숲 달려왔어요. 바로 이거 기지 서울숲 도착. 좋아하는 밴드나 둘이 팝업원에서 안 올 수가 없었어요. 바로 입장해볼게요. 세상에 미쳤어요. 너무 귀엽잖아. 잠깐만, 나 진짜 눈 돌아가요. 충동구매 꼭 참고 100번 고민하면서 쇼핑해볼게요. 마음에 드는 게 많아서 고르기 힘들었어요. 마음에 쏙 드는 것들로 알차게 쇼핑 완료. 아주 좋아하시는 분들은 팝업 끝나기 전에 달려가보세요. 광고아님, 대본내사님.